กามะเขือพี่น้อง เห็นอยู่บ่ มะกามะเขือ นี่มงสิกา เขือ นี่แหละพี่น้อง นี่แหละ เอามาแต่ต้นมันนี่แหละ จักหน่วย สามหน่วยพี่น้อง กาเสาเวิงนี่แหละพี่น้อง เตรียมดินไว้แล้ว กาแบบง่ายๆพี่น้อง บ่ต้องเฮ็ดดินให้มันดีๆ โอ้ แมงพี่น้อง กาไปเลย ง่ายๆพี่น้อง เดี๋ยวมันก็เกิดเองมันพี่น้อง กาแบบง่ายๆ เดี๋ยวมันถืกน้ำถืกฝนมาสะมันก็ เดี๋ยวมันก็เป็นเอง เดี๋ยวให้เนาะ เดี๋ยวเอาจากต้นมาเลย เอาอีกก่อนพี่น้อง หาหน่วยแก่ก่อน นี่ หว่านไปเลย ติดเลยพี่น้อง ในการเลือกตั้งเมื่อวันที่ 24 มีนาคม 2562 ที่พี่น้องบ้านเฮาไปใช้สิทธิ์ลงคะแนนเลือกตั้ง เสียงสวรรค์ของประชาชน อ่ะ มันอีกพี่น้อง หว่านอีก หว่านหลายๆเลย กินยาวจังเลยครับ ถ้าเบิ่งเด้อพี่น้องเด้อ มันสิเกิดให้อยู่บ่ แต่ว่าบ่พลาดนะ แต่เก่า เฮ็ดสูตร สูตรนี้บ่พลาดพี่น้อง เกิดแน่นอน เอาลงกาเรียบร้อยแล้ว ไว้มันนี่แหละ แล้วล่ะพี่น้อง แล้วล่ะ หว่านกาเรียบร้อยแล้ว ถ้าเบิ่งตอนมันพุ้นแหละ ตอนเป็นงอกมันหยังพุ้นแหละพี่น้อง คลิปนี้ก็ขอบคุณหลายๆครับผม